ప్రకాశం జిల్లా దర్శి నియోజకవర్గంలోని తాళ్లూరు పట్టణం మరియు కొత్తపాలెం గ్రామంలో తెదేపా గ్రామ అధ్యక్షులు మేడగం వెంకటరెడ్డి, కైపు కోటిరెడ్డి ఆధ్వర్యంలో 30వ రోజు ప్రజా సమస్యలపై పరిటాల పల్లెబాట కార్యక్రమం జరిగింది. ఈ కార్యక్రమంలో ముఖ్య అతిథిగా పాల్గొన్న పరిటాల సురేష్ మాట్లాడుతూ రాష్ట్రం అప్పుల్లో కూరుకుపోయిందన్నారు. మళ్లీ రాష్ట్రాన్ని దేశంలోనే నెంబర్ 1గా తీర్చిదిద్దాలంటే చంద్రబాబు నాయుడు ముఖ్యమంత్రి కావాలన్నారు. రానున్న ఎన్నికల్లో తెలుగుదేశం పార్టీని గెలిపించాలని కోరారు. ఈ కార్యక్రమంలో మారం వెంకారెడ్డి, సుబ్బారెడ్డి, రమణారెడ్డి గ్రామస్తులు పాల్గొన్నారు. పల్లెబాట కార్యక్రమంలో భాగంగా ఈరోజు మనం తాళ్ళూరు మండలం కొత్తపాలెం ఇచ్చేస్తున్నాం. దీనికి అధ్యక్షులు వచ్చిన గ్రామ పార్టీ అధ్యక్షులు మేడగం కోటిరెడ్డి గారి, మార వెంకటరెడ్డి గారికి, మేడగం వెంకటరెడ్డి గారికి, అట్లాగే కోటిరెడ్డి గారికి పేరు పైన మీ అందరికీ పేరు పైన ధన్యవాదాలు తెలియజేసుకుంటున్నాం. ఈరోజు రాష్ట్రం తీసుకుంటే వైసీపీ అధికారంలోకి వచ్చినప్పటి నుంచి ధరలు మనం ఏమైనా కొనే పరిస్థితి ఉందా చెప్పడం. మీ చింతపండు కావచ్చు, ఏదైనా నూనె తెలుగుదేశం పార్టీలో 2019లో ప్రభుత్వం దిగిపోయేటప్పటికి 65 రూపాయలు ఉంది రేటు ఒక లీటర్ వచ్చి. ఇది నిజం. ఈ రోజు తీసుకుంటే అసలు ఆ పరిస్థితి లేదు. దగ్గర 200 వచ్చిందని ఈ మధ్య అంటున్నారు. 10 రూపాయలు తగ్గితే తప్పితే ఈ విధంగా రాష్ట్ర ప్రభుత్వం వచ్చినప్పటి నుంచి ధరలు ట్యాక్స్ రూపంలో విపరీతంగా పెంచి పేద ప్రజలు బతికే పరిస్థితి లేకుండా చేస్తుంది. ఇంకా తీసుకుంటే రాష్ట్ర ప్రభుత్వం తీసుకున్న అరాచకాలు, ఎవరన్నా రేట్లు పెంచినారు ఏంటంటే, పెట్రోల్ పెంచినారు ఏంటని అడిగే ప్రశ్నించే వారి మీద ఇబ్బంది పెట్టడం, ఈ విధంగా మీ పెన్షన్లు తీసేస్తాం, అవి తీసేస్తామని భయభ్రాంతులు చేస్తున్నారు. నేను మొత్తం తిరుగుతున్నా, ఎక్కడ పెట్టినా ఈ విధంగానే చెబుతున్నారు. మాకు అది పోదు ఇది పోదని. ప్రభుత్వం అనేది పారదర్శకంగా ఉండాలి. ప్రజల ఆకాంక్ష మీద పనిచేయాలి. ప్రజలు కోరుకున్న విధంగా పనిచేయాలి. అలాంటిది ఈ రోజు ఏమైనా ఉందంటే ఎక్కడ ఏమీ లేదు. ఇంకా అందుకే ఇవన్నీ ఈ విధంగా రాష్ట్రం మొత్తం జరుగుతున్న విధానాలను ఎండగట్టడానికి ఈరోజు మన ప్రకాశం జిల్లా ఒంగోలు మహానాడు కేంద్రంగా పెడుతున్నారు. మహానాడులో ప్రతి ఒక్కరూ మీరందరూ పాల్గొనాలి. మహానాడులో పాల్గొని ఈ రాష్ట్రం చేస్తున్న అరాచకాలు ఏంటి, ఏం జరుగుతుంది ఇక్కడ, ఎట్లా మన రాష్ట్ర భవిష్యత్తు ఏంటి, రాష్ట్ర అంధకారంలో రాష్ట్రాన్ని వెలుగులోకి ఎట్టదేవాలని కొన్ని తీర్మానాలు కూడా పెడతారు. కాబట్టి మహానాడు మీ అందరూ జయప్రదం చేయండి. ఈ రాష్ట్ర ప్రభుత్వం అరాచకాలు పోతని ఈ ఆంధ్రప్రదేశ్ బ్రహ్మాండంగా అభివృద్ధి చెందుతుంది. నారా చంద్రబాబు నాయుడు గారు ఈ రాష్ట్రం విడిపోయిన తర్వాత ఈ రాష్ట్రాన్ని బ్రహ్మాండంగా అభివృద్ధి ఎట్ట చేయాలి, ఒక మంచి అంధకారంలో రాష్ట్రాన్ని, విడిపోయిన రాష్ట్రాన్ని బ్రహ్మాండంగా నెంబర్ 1 స్థానంకి ఎట్ట చేయాలని నిరంతర పోరాటం చేస్తే ఈ రోజు జగన్మోహన్ రెడ్డి వచ్చిన తర్వాత అసలు దాని గురించే మర్చిపోయాడు. ఒక అమరావతి లేదు, పోలవరం లేదు, కోస్టల్ కారిడార్ లేదు, ఈ విధంగా రైల్వే జోన్ లేదు. మన ప్రకాశం జిల్లాకి ఇక్కడ వేటపాలెంలో వచ్చిన 34,000 కోట్ల కాగిత పరిశ్రమ పెడతామన్నారు. దొరకొండ ఇండస్ట్రీ కారిడార్ పెడతామంటున్నారు. అవన్నీ వస్తే ఈ రాష్ట్ర భవిష్యత్తు మారేది, మన పిల్లల భవిష్యత్తు మారేది, ఉద్యోగ ఉపాధి అవకాశాలు వచ్చాయి. అప్పుడే మనం అందరూ బాగుండాలి. అలాంటిది ఏమి లేకుండా ప్రభుత్వం రూపంలో వచ్చే ట్యాక్సుల రూపంలో ప్రభుత్వానికి రావాల్సిన ఆదాయం దగ్గర 4 లక్షల కోట్ల పెట్టుబడులు ఈ రాష్ట్రానికి కష్టపడి నిరంతరం పనిచేసి ఆయన విదేశాల నుంచి ఇక్కడ పెట్టుబడులు తెస్తే అవన్నీ వాళ్ళు మాకు ఇదిస్తారు భయప్రాంతించి వాళ్ళందరూ తరిగికొట్టారు. అందుకే ఈ రాష్ట్రం అంతా అంధకారంలో పోయింది. కాబట్టి వచ్చే ఎన్నికలు మనందరూ నారా చంద్రబాబు నాయుడు మనందరూ ఇంకా బాగా బ్రహ్మాండంగా పనిచేసి నారా చంద్రబాబు నాయుడు గెలిపిస్తేనే రాష్ట్రం బ్రహ్మాండంగా బాగుంటుంది. ఇదంతా మనం తెలుసుకొని మనందరూ కలిసికట్టుగా పనిచేసి తెలుగుదేశం పార్టీకి అండగా నిలబడాలని సందర్భంగా తెలియజేస్తూ మరోసారి మీ అందరికీ ధన్యవాదాలు తెలియజేస్తూ సెలవు తీసుకుంటున్నాం. నారా చంద్రబాబు నాయకత్వం, నారా చంద్రబాబు నాయకత్వం, జై తెలుగుదేశం.